ขอแสดงความยินดีกับธิดาลาว ได้รับมอบหมายภารกิจที่สำคัญในงานไหว้ครูวันที่ 11 นี้ที่โรงเรียนบ้านเกิ้ง สบายดี FC แฟนคลับทุกๆ ท่าน โดยเฉพาะ FC ของน้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ นั่นเองท่านผู้ชม FC ของเจบ่าวลาวทั้งสองฟากของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาวก็แล้วกันเนาะ คลิปนี้นี่จะพาทุกคนไปติดตามเรื่องราวการเคลื่อนไหวของครอบครัวศรีวิไล โดยเฉพาะศิลปินโตน้อยลูกสาวของพ่อๆ แม่ๆ น้องธิดาลาวนั่นเองเนาะ มื้อวานนี่หาก็ได้ยินข่าวดีว่าน้องธิดาลาวได้เป็นนักเรียนที่สังกัดโรงเรียนบ้านเกิ้ง 100 เปอร์เซ็นต์แล้ว สามารถไปเฮ็ดวีซ่าได้ สามารถไปทำวีซ่าได้แล้ว หากะข่าวดีมื้อวานนี่พ่นออกมา แต่ว่ามื้อนี้มีข่าวดีอีกแล้ว ท่านผู้ชมเอ้ย อยู่ทั้งโรงเรียนลาวกับโรงเรียนไทยนี่จะแตกต่างกันอยู่เด้เนาะ โรงเรียนไทยก็จะมีข้าวเที่ยง จะมีอาหารเที่ยงให้กิน โรงเรียนลาวก็บางบ่อนก็มี บางบ่อนก็ทั้งบ่ทันมี แล้วอีกพิธีหนึ่งก็มีการ หยังก็เอิ้นว่าไหว้ครู ไหว้ครูหรือว่าบุญวันครูบ่ มันสิคือกันกับบุญวันครูบ่ ทั้งอยู่ประเทศลาวนี่เขาเจ้าจะ ก็บ่เอิ้นเชิงว่าไหว้ครูดอก เขาเอิ้นว่าเฉลิมฉลองบุญวันครูแห่งชาติ วันที่ 7 ตุลา ถือว่าเป็นวันครู ฮอดมื้อนั้นมาก็ทุกโรงเรียนจะเฉลิมฉลอง มีศิลปะวรรณคดี แต่ละห้องเรียนก็สิมาแข่งกัน ระดับโรงเรียนก็แข่งกัน ระดับห้องเรียนก็แข่งกัน เฮ็ดกิจกรรมแบบนี้นะ แต่ว่าอยู่ทางฝั่งไทยนี่เขาเอิ้นว่าไหว้ครูเนาะ ซึ่งวันที่ 11 นี่ ไหว้ครูโรงเรียนบ้านเกิ้ง เจ๊ลอย ถือพานสิทธิ์บ่นี่ ถือพานสิทธิ์พี่กับยายสีตึง ยายเพชร ช่วยกันหาดอก โอ้ ช่วยกันหาดอกไม้ ให้หลานจัดพานม่วนกุ๊บว่าซั่น ทางบ้านตื่นเต้นกว่าคนไป โอ้ น้องธิดาลาวได้รับเกียรติถือพาน ซึ่งมันเป็นพานนำหน้าขบวนบ่ น่าจะเป็นแบบซั่นท่านผู้ชม แล้วก็สิมีหมู่เพื่อนนักเรียนอยู่ทางหลัง ผู้ถือพานก็สิอยู่ทางหน้าเด้ทุกคนเอ้ย ก็สิอยู่ทางหน้า โอ้ คันบ่ติดตามธิดาลาวเฮาก็บ่ฮู้เด้ ว่าเรื่อง มีหลายเรื่องหลายสิ่งหลายอย่างที่คนลาวเฮายังบ่ทันฮู้ อยู่ในแวดอันน่ะ สังคมประเทศไทยก็ได้ท่านผู้ชม แล้วหว่างกี้นี่บ่กี่เท่าใดชั่วโมง พ่อผู้ก็ออกมาเคลื่อนไหวว่า คุณครูบอกว่าเด็กหญิงลอยว่าซั่นเด้ กำลังซ้อมนำกล่าวไหว้ครู ป๊า ทุกคน นอกจากจะได้ถือพานแล้ว น้องธิดาลาวจะต้องได้กล่าวเนาะ กล่าวคำไหว้ครู น้องธิดาลาวกล่าวแล้ว หมู่ๆ พรรคๆ พวกๆ ก็จะได้กล่าวตามหลังแบบนี้บ่ทุกคนเอ้ย โอ้ย ได้รับเกียรติอันสูงส่ง คันสิว่าน่ะ เข้ามาเป็นนักเรียนปีทำอิด และก็เป็นนักเรียนสมบูรณ์เพียงแต่มื้อแรกเนาะ มื้อแรกเท่านั้นมื้อนี้นะ ก็ถือว่าได้รับเกียรติอันสูงส่งแล้วเนาะ ทุกคนเอ้ย ก็แสดงความยินดีเด้อ ตอนนี้น้องธิดาลาวก็ซ้อมหนักซ้อมหนาเด้เนาะ ซ้อมหนัก อีกอย่างก็คันกรณีว่าบ่ให้ธิดาลาวก็สิให้ผู้ใดเนาะสิเหมาะสม เพราะว่าอันที่หนึ่ง อันธิดาลาวก็เป็นนักร้อง การเว้า การว่า การพูด การจา การเว้าจาก็อาจจะคล่อง อาจจะลื่นไหลกว่าผู้อื่นหลายกว่าท่านผู้ชมเนาะ กว่าผู้อื่น แล้วก็หลังจากที่มอบให้น้องธิดาลาวเรื่องนี้แล้ว อีกอย่างก็น้องก็อายุเอาหลายกว่าผู้อื่น ตามที่เบิ่งเด้ ตามที่เบิ่งห้องของธิดาลาวอยู่ คือธิดาลาวนี่อายุสูงกว่าผู้อื่น เพราะว่าได้มาเรียนนำรุ่นน้องเด้ท่านผู้ชมเอ้ย เนาะ เฮาก็มาติดตามเบิ่ง มื้อนี้ก็เป็นวันที่ 9 แม่นบ่ 9 10 11 ก็มื้อนี้มื้ออื่น โอ้ เขาทั้งอันน่ะ บ้านทั้งเฮือนศรีวิไลพากันกะเกียมดอกไม้ตกแต่งแล้ว ข้อยก็คิดว่าพานนั่นโรงเรียนจะจัดให้ซั่นดอก แต่ว่าเป็นครอบครัวเป็นผู้จัดให้เองเนาะ มันสิออกมาดีขนาดใดท่านผู้ชมเอ้ย เดี๋ยวหลังจากพ่อผู้ศรีวิไลโพสต์แบบนี้นะ FC แฟนคลับเขาเจ้าก็ดีอกดีใจแทนน้องธิดาลาวได้เข้ามาคอมเมนต์หลายอยู่ทุกคนเอ้ย โดยเฉพาะคือทีมงานบ้านศรีวิไล บ่ว่าจะเป็นพ่อผู้ แม่เพิ่ง ตาวัง ยายรุ่น ยายเพชร ยายสีตึง สิทธิ์พีเค สี่ห้าคนนี่ตื่นเต้นแทนธิดาลาวซ้ำนะท่านผู้ชม ได้รับภาระหน้าที่ตางหน้าก็ว่าได้ท่านผู้ชมเอ้ย เดี๋ยวมาฟังอันน่ะ คำคิดคำเห็นเบิ่งบัดนี้ คำคิดคำเห็นแรกเพิ่นบอกว่า โอ้ ยกนิ้วให้เลยว่าซั่นเด้ คำคิดคำเห็นที่สองก็บอกว่า เยี่ยมครับ ว่าซั่น คำคิดคำเห็นตัวที่สาม ยอดเยี่ยมเลย ผู้นี้บอกว่าสุดยอด ว่าซั่น เยี่ยม ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า เอาดอกไม้มาส่งหลายแมะ ว่าซั่น บักเงาะ บักสีดา หมู่นั่นก็เอามา ว่าซั่นเด้ ผู้ต่อมาก็บอกว่าสุดยอดเลย ว่าซั่นเด้ ผู้นี้ก็บอกว่ายอดเยี่ยม ว่าซั่น เยี่ยมค่ะ ตื่นเต้นแทนน้องธิดาลาวนะคะ ว่าซั่นเด้ ได้ถือพานไหว้ครูด้วย ว่าซั่น โอ้ ก็ถือว่าเป็นหน้าเป็นตาได้ทุกคนเอ้ย เป็นหน้าเป็นตาของครอบของครัวนี่ ที่คันว่าเขาเจ้าบ่เห็นความสำคัญ บ่เห็นความรู้ความสามารถ เขาเจ้าจะบ่ให้เฮ็ดตำแหน่งนี้ดอก ท่านผู้ชมเนาะ คอมเมนต์นี้ก็บอกว่า ว่าให้ถืกเด้อเจ้ อย่าพาหมู่ไหลไปทางอื่นเด้อ ว่าซั่น พ่อภูก็มาตอบว่า กระดาษอยู่มือ แม่นอ่านออกซ้ำบุ ซ้ำบ่บุ ว่าซั่น แม่นแน่เนาะ เวลาอาจารย์เขียนหนังสือให้ใส่กระดาษนี่ ให้ท่อง จักท่องเป็น จักอ่านเป็นบ่ล่ะ บัดลงเนื้อมา มาจับยกมือขึ้น อ้าว อ่านภาษาไทยบ่ออก ดับได้ธิดาลาว เฮ็ดดีๆเด้อธิดาลาวเด้อ ผู้ต่อมาบอกว่าเยี่ยมครับ ว่าซั่นเนาะ คอมเมนต์นี้บอกว่าแจ๋ว ว่าซั่นเด้ ผู้นี้บอกว่ามีคลิปเต็มๆไหมคะ ว่าซั่นเด้ ยังบ่ทันอันนั้นเทื่อเด้อ ทุกคน วันที่ 11 พุ้นเด้อเนาะ หลายคนก็ถามหาคงหาคลิป ท่านผู้ชมเอ้ยเนาะ อันนี้คือการเคลื่อนไหว เดี๋ยวสิขอเข้าไปสอดส่องเบิ่ง อันเพจของเจ๊ลอยเบิ่งดู อันสิมีบ่นี่ ธิดาลาวนี่ ศรีวิไล ป๊าบ นี่นะ มีบ่ทุกคน เอ้ย ฮ้องเพลงอันกำลังคิดฮอดพอดีอยู่นี่ท่านผู้ชม ก็สรุปแล้วให้ทุกคนติดตามเด้อ นอกจากซ้อมอยู่โรงเรียนแล้ว ธิดาลาวก็ต้องซ้อมอยู่เฮือนแน่นอน มีการสอบการซ้อมอยู่เฮือนแน่นอน เอาล่ะท่านผู้ชม คันถ้าว่ามีข้อมูลข่าวสาร ความคืบหน้าเกี่ยวกับเรื่องนี้ ก็สิรีบเอามาเฮ็ดคลิปอ่านข่าวให้ FC แฟนคลับทั้งฝั่งไทยฝั่งลาว ได้รับรู้นำกันก็แล้วกันเด้อท่านผู้ชมเอ้ย สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้เนาะ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา FC ท่านใดมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ก็อยากให้ทุกคนส่งข่าวมาแลกเปลี่ยนบทเรียนนำกันได้เนาะ ขอความกรุณาผู้ใดมีอีหยังก็มากดไลค์กดแชร์ก็ได้ ที่สำคัญมาคอมเมนต์ บ่มีแนวสิเว้าก็ยกโป้กันส่งใจมาให้กันก็ได้เด้อท่านผู้ชม บ่ซั้น AI มันบ่ดันได้ช่วงนี้ ช่องหายยอดวิวนะ แล้วก็เจ๊บ่าวลาวบ่มีเวลาที่จะลงคลิปทำข่าวหลายแน่ ปกตินี่มื้อหนึ่งต้องห้าหกคลิป แต่ว่าเดี๋ยวนี้สามสี่คลิป สามสี่คลิปเนาะ เอ้า บ่เว้าหลายยายห่าง พ้อกันใหม่ในคลิปหน้าก็แล้วกันเด้อ สบายดี